యాదాద్రి భువనగిరి జిల్లా యాదగిరిగుట్ట మండలం సాధువెల్లి గ్రామంలో దుర్గమ్మ పండుగ అంగరంగ వైభవంగా జరిగింది. శ్రీ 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 కనకదుర్గ అమ్మవారి 240 బోనాలతో నైవేద్యం సమర్పించి కళ్యాణం జరిపించారు. రాత్రి వేళల్లో భక్తులు కథలు వింటూ వేడుకల్లో పాల్గొన్నారు. గ్రామంలో పండుగ వాతావరణంలో ఆటలు పాటలు కనువిందు చేశాయి. ఇందులో తెలంగాణ రాష్ట్ర ప్రభుత్వ పాలేరు ఎమ్మెల్యే బి లాయలయ్య ముఖ్య అతిథిగా పాల్గొన్నారు. సాధువెల్లి గ్రామ సర్పంచ్ సుంకే ప్రసాద్ ఆహ్వానం మేరకు అమ్మవారిని దర్శించుకుని ప్రత్యేక పూజలు చేశారు. ఈ కార్యక్రమంలో గ్రామ పెద్దలు భక్తులు అధిక సంఖ్యలో పాల్గొన్నారు.